ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి వైభవ క్లాస్ లో ఉన్నాము. అందరికీ స్వాగతం, అందరికీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్యం నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భగవతి నైష్ఠికీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. మాతాజీ ప్రణామాలు. స్క్రీన్ కనిపిస్తోంది కదా అందరికి? కనిపిస్తుంది హరే మాతాజీ. కృష్ణ. సో 11వ అధ్యాయం పూర్తి చేశాం కాబట్టి 12వ అధ్యాయం పరీక్షిత్ మహారాజు జననాన్ని గురించినది చూద్దాము. హరే కృష్ణ. మాతాజీ ఏమిటి కాళింది మాతాజీ హ్యాండ్ రేస్ చేశారు చదవడానికి? ఓకే, వెరీ గుడ్, ధన్యవాదాలు. సో మొట్టమొదటిగా శౌనక ఉవాచతో ప్రారంభం. సో జనరల్ గా మనం ఇప్పటి వరకు కొంత ఆల్రెడీ ఈ రకంగా కొన్ని చూస్తూ వచ్చాము. శౌనక్ మహాముని భృగు మహర్షి కుమారుడు. ఈ బృందానికి, ఈ మునివర్య బృందానికి అంతటికీ కూడా ఆయన ఒక నాయకుడు అని చెప్పుకోవచ్చు వాళ్ళందరికీ. సో జనరల్ గా భగవద్గీతలో గనక అర్జునుడు ఏ విధంగా శ్రీకృష్ణుని ప్రశ్నలు అడిగితే భగవంతుడు సమాధానం చెప్తూ వచ్చారో, ఇక్కడ శౌనక ముని ప్రశ్నలు చూస్తూ ఉంటాం మనం. సో ఆయన ఎక్కువగా ప్రశ్నలు వేసేది, మునులందరి తరపున మాట్లాడుతూ ప్రశ్నలు వేసేది శౌనక మహర్షి. సో ఆ శౌనక ఉవాచతో ఈ 12వ అధ్యాయం ప్రారంభం అవుతుంది. శ్రీ శౌనక ఉవాచ
అశ్వత్థామోప్నపసృష్టేన బ్రహ్మశీర్ష్ణోరు తేజసా ఉత్తరాయ హతో గర్భా ఈశేన జీవిత పునః. సో సౌనక మహాముని అడుగుతున్నారనమాట. మీనింగ్ ఓకే, ఫస్ట్ చదువుతారా? ఎస్ మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే ఇది శౌనక మహర్షి పలికెను. అశ్వత్థామ ప్రయోగించిన అతి భయంకరమైన అజేయమును అయిన బ్రహ్మాశ్రముచే ఉత్తర పరీక్షిత్ మహారాజు జనని గర్భము నష్టమైనను పరీక్షిత్ మహారాజు మాత్రమే శ్రీకృష్ణ భగవానుచే రక్షించబడెను. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో అశ్వత్థామోపసృష్టేన, సౌనక ముని అంటున్నారనమాట. అశ్వత్థామ ఉపసృష్టేన, సృష్టి ప్రయోగించాడు కదా బ్రహ్మశీర్ష్ణోరు తేజస. ఆ బ్రహ్మాస్త్రం యొక్క తీవ్రమైన ఆ వేడికి, ఆ తేజస్సుకు ఉత్తరాయ హతో గర్భ, ఈ ఉత్తరాదేవి యొక్క గర్భం మరి కొంత నష్టపోవడం. అంటే ఇక్కడ హతహ అంటే మరి ఆవిడ గాయపడింది. ఆవిడ యొక్క గర్భం ఆ వేడికి, ఆ తేజస్సుకి. ఈశైన జీవిత పునః, అయితే భగవంతుడు, ఈశ్వరుడు అంటే ఇక్కడ భగవంతుడు వల్ల అజీవిత, ఆయన మళ్ళీ జీవాన్ని ఇచ్చారు పునః. అయితే ఆ క్షణంలో అసలు ఆ శిశువు మరణించినా కూడా భగవంతుడు మళ్ళీ తిరిగి జీవించేటట్లు చేయగలిగాడు అన్నమాట. సో ఆ వేడికి మరి చిన్న ఫీటస్ ఎలా తట్టుకుంటుంది బ్రహ్మాస్త్రపు వేడికి? కాబట్టి అది ఆ నష్టాన్ని కూర్చింది ఆ బ్రహ్మాస్త్రం. కానీ భగవంతుడి యొక్క కరుణతో అది మళ్ళీ తిరిగి రక్షింపబడింది. జీవం తిరిగి పునః జీవిత, అజీవిత. సో ఆ జీవాన్ని మళ్ళీ ఇవ్వడం చేశారు. ఎవరు? ఈశ్వరుడు అంటే ఇక్కడ భగవంతుడు అని. సో ఈ నైమిషారణ్యంలో పురుషులందరూ మరి సూత గోస్వామి ని ప్రశ్నించడం గురించి భాష్యంలో చెప్తున్నారు. సో ద్రోణసుతుడైన అశ్వత్థామ ఈ బ్రహ్మాస్త్రాన్ని ప్రయోగించడం, ఇదంతా మనం ఇంతకు ముందు చూసాం. సో అక్కడ మరి అర్జునుడు ఏ విధంగా దండించింది, కుంతీదేవి ప్రార్థనలు, ఇవన్నీ కూడా మనం పూర్తి చేశాము. భీష్మదేవుడు మరి చివరికి ఆయన ఈ శస్త్రాల యొక్క తల్పం మీద ఉన్నప్పుడు పాండవులు దర్శించడం, ఆ భీష్ముడి యొక్క అద్భుతమైన ప్రార్థనలు చూశాము. ఆ తర్వాత ద్రౌపది, ఆ తర్వాత ధర్మరాజుకు ఆయన చేసిన ఉపదేశాలు, ఒక రాజు ఎలా ఉండాలి అన్నది చూసాం. చివరికి ఆయన భగవంతుడి మీద దృష్టి సారించి తదేక ధ్యానంతో భగవంతుడి తప్ప అన్ని విషయాలు మర్చిపోయి ఏ విధంగా ఆయన భగవంతుడి ధామానికి వెళ్ళింది కూడా చక్కగా వర్ణించడం, మనం అదంతా చూసాం. తర్వాత భగవంతుడు ద్వారకా నగరానికి వెళ్ళడం, ఇవన్నీ ఇక్కడ చెప్తున్నారు ఇప్పటి వరకు మనం చూసినటువంటి విషయాలు. సో అక్కడ మరి ద్వారకా నగరంలో భార్యలందరితో ఆయన వెళ్ళి వాళ్ళందరినీ తిరిగి కలుసుకోవడం, అదంతా ఇక్కడ మళ్ళీ మనకి భాషలో చెప్తున్నారు. సో ఈ దివ్య వర్ణాలు విషయాలన్నీ కూడా శ్రవణం చేసిన ఋషులు ఇదంతా, అంటే భగవంతుడి యొక్క ఈ ఆయన రావడం, ఆయన్ని ఏ విధంగా ఆహ్వానించడం, అదంతా మరి చదవడానికి వినడానికి కూడా మనోహరంగా ఉన్నది. కాబట్టి అదంతా కూడా వీళ్ళు విని శ్రవణం చేసి ఆనందాన్ని పొంది, అది అయిపోయిన తర్వాత మళ్ళీ వాళ్ళ ధ్యాస ఈ ఏం జరిగింది తరువాత అనే దాని మీదకి ప్రసరించారన్నమాట. ప్రసరించి సౌనక మహాముని ఇప్పుడు అడుగుతున్నారు, ఓకే భగవంతుడు తిరిగి ద్వారక చేరుకున్న తర్వాత ఈ పరీక్షిత్ మహారాజు మరి ఆయన ఇలా నష్టపోవడం, భగవంతుడు రక్షించడం జరిగింది కదా ఈ బ్రహ్మాస్త్రం నుండి, మరి తరువాత ఏం జరుగుతుంది అనే విషయం వాళ్ళకి ఇప్పుడు మళ్ళీ తెలుసుకోవాలనే ప్రశ్న వచ్చింది. సో ఇలా అందుకని మొట్టమొదటిగా ఆయన విషయాన్ని మళ్ళీ ఈ రకంగా పలికారనమాట. సో అశ్వత్థామ ఇలా ప్రయోగించాడు కదా ఈ భయంకరమైన బ్రహ్మాస్త్రాన్ని, మరి ఉత్తరాదేవి గర్భం అంతా కూడా మరి దాని వల్ల నష్టపడ్డా కూడా భగవంతుడు మళ్ళీ ఆ జీవిని రక్షించడం జరిగింది అని చెప్పి ఇక్కడ ఉత్తర గర్భంలో ఉన్న పరీక్షిత్ మహారాజు అని చెప్పి చెప్తూ నెక్స్ట్ ఏమన్నారు? తస్య జన్మ మహాబుద్ధే కర్మాణి చ మహాత్మనః నిధనం చ యథైవాసీత్ స ప్రేత్యగతవాన్ యథా. సో ఈ మీనింగ్ నెక్స్ట్ ప్రభుజీ చదువుతారా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సారాంశ పరమ మేధా సంపన్నుడును
గొప్ప భక్తుడును అగు పరీక్షిత్ మహారాజు ఏ విధముగా జన్మించను, ఏ విధముగా అతని మరణము సంభవించను, మరణము పిదవ అతడు ఏమి సాధించను. 3 ప్రశ్నలు మాతాది. భాషించ హరే ద్వారా ఆగుదామా. ఆగుదాం ప్రభుజీ. అదే సో హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో పరమ మేధా సంపన్నుడు గొప్ప భక్తుడు అయిన పరీక్షిత్ మహారాజు ఇక నెక్స్ట్ ఇట్లా ఆయన్ని రక్షించారు కదా భగవంతుడు. సో ఆయన ఏ విధంగా జన్మించారు, తరువాత ఏ విధంగా మరణించారు, మరి మరణం తర్వాత అతను ఏమి సాధించాడు. తస్య జన్మ మహాబుద్ధే, అతని యొక్క జన్మ, ఈ ఎవరి జన్మ? మహాబుద్ధే అంటే ఎంతో మేధస్సు కలిగినటువంటి అతను, కర్మణచ మహాత్మన, ఈ కర్మల ద్వారా మహాత్ముడయ్యాడు. అంటే ఎంతో గొప్ప ప్రవర్తన ఉన్నవాడు అని. కర్మల ద్వారా మహాత్ముడంటే గొప్ప గొప్ప పనులను, ప్రవర్తనను ఆచరించినటువంటి ఈ పరీక్షిత్ మహారాజు గొప్ప మేధావి. మహాబుద్ధి అంటే ఇక్కడ గొప్ప ఇంటెలిజెన్స్. బుద్ధి అంటే ఇంగ్లీష్ లో మనం ఇంటెలిజెన్స్ అంటాం కదా. సో ఇక్కడ మహాబుద్ధి అంటే చాలా తెలివిగలవాడు, మేధా సంపన్నుడు, మంచి ప్రవర్తన నడవడిక ఉన్నవాడు అయిన మహాత్ముడు. నిధనం చ, మరణం తర్వాత కూడా మరి యదైవాసీత్స, ఏ విధంగా అతనికి మరణం కూడా సంభవించింది. సా, అతను ప్రేత్య మరణానంతరం గతవాన్ యథా, ఏమి సాధించాడు అని చెప్పి అడుగుతున్నాడు. సో ఇంత మేధా సంపన్నుడు గొప్ప భక్తుడు పరీక్షిత్ అయినటువంటి పరీక్షిత్ మహారాజు ఎలా జన్మించాడు, ఎలా మరణించాడు, మరణం తర్వాత ఏం సాధించాడు అని చెప్పి 3 ప్రశ్నలు ఈయన అడగడం జరిగింది. ఏది శౌనక్ మహారాజు. సో పరీక్షిత్ మహారాజు మరి పుత్రుడి కాలం వరకు కూడా హస్తినాపురాన్ని, అంటే ప్రస్తుతం ఢిల్లీ ప్రాంతాన్ని కదా హస్తినాపురం అని ఆ రోజుల్లో అనేవారు. సో ఆ రాజే అప్పటి వరకు, అంటే పరీక్షిత్ మహారాజు కుమారుడైనటువంటి ఆ కుమారుడి టైం వరకు కూడా, జనమేజయ మహారాజు అప్పటి వరకు కూడా ఆ హస్తినాపుర రాజే ప్రపంచానికి రాజుగా ఉండేది. అంత మహత్తరంగా ఉండేదన్నమాట ఆ రాజ్యం. సో ఈ పరీక్షిత్ మహారాజు తల్లి గర్భంలో ఉన్నప్పుడు భగవంతుడు రక్షించడం, మరి ఇతని యొక్క ఇష్ట సంకల్పం వల్ల అకాల మృత్యు నుండి కూడా రక్షింపబడటం జరిగింది, చూసాం మనం అది. సో ఎప్పుడైతే పరీక్షిత్తు రాజ్యాధికారం చేపట్టాడో కలియుగం ప్రభావం చూపడం ప్రారంభించాడు. కలియుగ సిగ్నల్స్, సైన్స్ అన్ని కూడా, సంకేతాలన్నీ కూడా కనిపించడం ప్రారంభించాయి. సో పాపం ఎంతో మేధా సంపన్నుడు, భక్తుడు కూడా కాబట్టి పరీక్షిత్ మహారాజు మరి శాపం ద్వారా ఈ దుర్లక్ష్య చిహ్నం మరి అంతా కూడా ప్రదర్శితం అవుతూ వచ్చింది. సో ఈ రాజు అన్నప్పుడు మరి పౌరులందరినీ కూడా రక్షించవలసిన వాడు, రక్షకుడు కదా అందరికీ. ఎవరు ఎస్పెషలీ నిస్సహాయులైన పౌరులకి ఇంకా కూడా ఆయన బాధ్యత వహించవలసిన వాడు రాజు. కాబట్టి వాళ్ళ క్షేమం ఏమిటి, శాంతి అన్ని కూడా రాజు మీద ఆధారపడి ఉంటాయి. కానీ దురదృష్టవశాత్తు ఈ కలియుగంలో మరి ఈ కలియుగంతో ప్రేరేపింపబడిన బ్రాహ్మణ బాలుడు మరి నిర్దోష్ లాంటి పరీక్షిత్ మహారాజుని శపించాడు. ఈ శాపం కూడా కలియుగ ప్రభావమే అంటున్నారన్నమాట. తత్కారణంగా మరి 7 జన్మల్లో ఆయన మృత్యుకి ఆయన సన్నద్ధుడు అవ్వవలసి వచ్చింది. మరి ఎంతో భక్తుడు కాబట్టి ఇక అతను ఈ బ్రాహ్మణ బాలకుడు అయుక్తంగా శపించినా కూడా ఆయన రక్షణ కొరత భగవంతుడు నిజంగా మరి ఎంతో భక్తుడు కాబట్టి ఆయన ప్రార్థిస్తే భగవంతుడు రక్షించే ఉండుండేవాడు. కానీ శుద్ధ భక్తుడు కాబట్టి ఆయన ఆ విధంగా చేయాలని అనుకోలేదు. పరీక్షిత్ మహారాజ్ క్యారెక్టర్ ని మనం అర్థం చేసుకుంటే మరి అంతటి గొప్ప వంశం నుంచి వచ్చి పాపం ఇంతటి ఘోరమైన యుద్ధం తర్వాత తండ్రులందరూ చివరికి మరి తండ్రి యుద్ధంలో పోవడం, తాతలు మరి పాపం పెంచడం, పెద్ద చేయడం, తల్లి ఆ తర్వాత మరి ఈ రాజ్యాన్ని స్వీకరించి ఎంతో ధర్మ మార్గంలో ఎంతో తెలివిగా ఎంతో మహాత్ముడిగా పాలించడం, మరి ఈ అవివేకమైన ఈ బ్రాహ్మణ బాలకుడు శాపానికి గురి కావడం, అయినప్పటికీ కూడా ఆయన నాకు ఈ శాప విమోచనం కావాలన్న మాట అడగనే లేదు. ఆ శాపాన్ని, ఆ బ్రాహ్మణ బాలకుడి శాపాన్ని తను నిజం చెయ్యాలి అని మరి ఆయన శాపాన్ని తీసుకోవడానికే ప్రిపేర్ అయ్యి, అయితే మరి వెళ్ళబోయే ముందు భగవంతుణ్ణి కంప్లీట్ గా శరణాగతుడిని అవ్వాలి,
భగవద్ మార్గంలోకి వెళ్ళాలి, ఆ పరతత్వాన్ని భగవతత్వాన్ని తెలుసుకోవాలి అనేటటువంటి ఒక ఆశయంతోనే చివరికి సుఖదేవ్ మహాముని నుండి భాగవతాన్ని వినడం చేశాడు. కాబట్టి ఈ కలియుగ ప్రారంభం యొక్క సైన్స్ తో ఇటువంటి బ్రాహ్మణ బాలకుడి యొక్క అయుక్తమైన శాపానికి గురి అయ్యాడనమాట ఆయన. సో ఇది అయినా కూడా ఆయన ప్రతిక్రియ ఏది కూడా కోరలేదు అని చెప్తున్నారు. సో కలియుగం ప్రారంభమైందని, ఆ యుగం యొక్క ప్రధాన లక్షణం ఈ బ్రాహ్మణ వర్ణ పతనం కూడా ప్రారంభమైందని ఆయనకి తెలిసింది కాబట్టి ఆయన ఇవేవి కూడా ప్రయత్నాలు చేయలేదు ఈ శాపాన్ని రూపుమాపుకోవడానికి. ఎందుకంటే ఆయనకి కలియుగ సంకేతం ఇది అన్నది కూడా ఆయనకు అర్థమైంది. కాబట్టి మనం కాల ప్రవాహంతో జోక్యం కల్పించుకోకూడదు, మృత్యువుని మనం తగిన రీతిలో మనం పొందడానికి సన్నద్ధులం అవ్వాలి అనేటటువంటి ఉద్దేశంతో ఆయన కూడా సన్నద్ధులు అవ్వడం ప్రారంభించారనమాట. కాబట్టి ఏదో ఈ మృత్యు అంటున్నారు, ఈ శాపాన్ని ఏదో విధంగా మనం రూపుమాపుకుందాము, భగవంతుని ప్రార్థిద్దాము అనే ఆలోచన లేకుండా ఇది కలియుగానికి సంకేతం, మనం దాని కాల ప్రవాహం ప్రకారం వెళదాము, కాబట్టి సన్నద్ధులం అవుదాం, వస్తోంది కాబట్టి ఆ మృత్యు అంటూ ఆయన మరి 7 ఆయన అక్కడికి తన అదృష్టవంతుడిగా తను భావించుకుని నాకు 7 దినాలు గడువు ఉంది కాబట్టి ఈ 7 దినాల్లో మరి నేను ఈ సమయాన్ని సద్వినియోగపరుచుకుని నేను ఈ సుఖదేవ మహాముని సాంగత్యంతో మరి భగవంతుని చేరుకునే విధానాన్ని తెలుసుకోవాలి అని చెప్పి ఆయన అంటున్నారు. సో అని భాష్యంలో చెప్తున్నారు. సో ఇంతకీ శ్లోకాల్లో మన ఈయన అడిగిన విషయం ఏమిటి, శౌనక ముని అడిగింది ఏమిటి అంటే మేధా సంపన్నుడైన ఈ పరీక్షిత్ మహారాజు ఎలా జన్మించాడు, ఎలా మరణించాడు, మరణం తర్వాత ఆయన సాధించినది ఏంటి. తదిదం శ్రోతుమిచ్చాము గదితుం యది మన్యసే బ్రూహిన శ్రద్ధధానానాం యస్య జ్ఞానం అదాచ్యుకః. సో నెక్స్ట్ పద్మిని మాతాజీ ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు. ఎవరికి సుఖదేవ్ గోస్వామి ఆధ్యాత్మిక జ్ఞానం నొసగయిండెను ఆ పరీక్షను మహారాజును గూర్చి శ్రద్ధావంతులమై వినగోరి ఉన్నాము, కావున దయచేసి ఈ విషయంపై ప్రవచింపుడు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఎవరికైతే మరి తదిదం శ్రోతం ఇచ్చామి, ఇదంతా కూడా వినడానికి మరి మేము వినాలనే కోరికతో ఉన్నాము. మరి వర్ణించడానికి గతితో ఈ వర్ణన అంతా కూడా మరి మాకు యది మన్యసే, మేమంతా ఈ వర్ణన అంతా వినాలనే కోరికతో ఉన్నాము. మా అందరికీ కూడా ఒకవేళ మీరు అది చెప్పదలుచుకున్నట్లయితే బ్రూహి దయచేసి మాకు చెప్పండి. నా శ్రద్ధదానానాం, శ్రద్ధావంతులమై ఉన్నట్టి మేము మరి యస్య జ్ఞానం అదాత్క్షుకః. సో ఈ సుఖదేవ మహాముని మరి ఎవరికి ఆధ్యాత్మిక జ్ఞానాన్ని ఇచ్చారో ఈ పరీక్షిత్ మహారాజుని గురించి, అటువంటి పరీక్షిత్ మహారాజుని గురించి వినాలని మేమంతా శ్రద్ధదానాన అంటే ఎంతో శ్రద్ధతో కూడుకుని వినాలని కోరికతో ఉన్నాము. యస్య అంటే ఎవరి మీద అయితే ఆయన ఈ ఈ సుఖదేవ మహాముని ఈ జ్ఞానాన్నంతా ఎవరికైతే బోధించారో అటువంటి పరీక్షిత్ మహారాజుని గురించి వినాలనే శ్రద్ధతో మేమందరం ఆతురతతో ఎదురు చూస్తున్నాము. కాబట్టి మాకు దయతో ఈ విషయాన్ని బ్రూహి ప్రవచించండి అని చెప్పి అడుగుతున్నారు అన్నమాట. సో ఎంతో ఇక్కడ మళ్ళీ ఈ అర్జునుడిని గనక మనం నాకు చూడాలనుంది విశ్వరూపం, కానీ నాకు చూసే సమర్థత ఉందనుకుంటే చూపించు అని ఎలా అయితే భక్తుడు శిష్యుడికి ఉండవలసిన లక్షణాలను మనం అక్కడ చూసాము, అదే విధంగా ఇక్కడ ఈ శౌనక ముని కూడా శ్రద్ధతో దయచేసి మీరు మాకు ఈ ఆధ్యాత్మిక జ్ఞానాన్ని ఎవరికైతే అందించారో సుఖదేవ మహాముని, అటువంటి పరీక్షిత్ మహారాజుని గురించి తెలుసుకోవాలని ఎంతో శ్రద్ధతో ఉన్నాము మేమందరం. కాబట్టి దయచేసి ఈ విషయాన్ని మీరు ప్రవచించండి అని చెప్పి మీరు చెప్పదలుచుకుంటే యది మన్యసే,
అది మీరు తలుచుకున్నట్లయితే, అంటే మాకు చెప్పాలని మీరు అనుకుంటే దయచేసి మిమ్మల్ని చెప్పవలసిందిగా ప్రార్థిస్తున్నాము అని చెప్తున్నారు. సో అడగడంలో మనకి అభినయ విధేయతలు కూడా కనిపిస్తున్నాయి. సో పరీక్షిత్ మహారాజ్ మరి ఏ రోజుల్లో ఈ ఆధ్యాత్మిక జ్ఞానం అంతా కూడా సుఖదేవ్ మహాముని అందించే ఘనుడాయన, అందుకోగల ఘనత కూడా పరీక్షిత్ మహారాజుకు ఉన్నది. మరి వారం రోజుల్లో భాగవత సారాన్నంతా కూడా అర్థం చేసుకోవడం అంత ఈజీ కాదు. మనం కూడా చదువుతున్నాం కదా భాగవతం. మరి అది ఎన్నో విషయాలున్నాయి, ఎంతో అర్థం చేసుకోవాల్సిన జ్ఞానం ఉన్నది. మరి అలాంటి గ్రంథాన్ని ఆయన 1 week లో చెప్పగలగడం, ఈయన అర్థం చేసుకోగలగడం కూడా మరి ఎంతగానో సామాన్యం ఆ విషయం. కాబట్టి అది కూడా మనం ఆ పాయింట్ కూడా గ్రహించాలి. ఆ వారం రోజుల్లో ఆధ్యాత్మిక జ్ఞానాన్ని అందించడం, మహారాజు మరి శ్రద్ధగా శిష్యుడు వలె చక్కగా శ్రవణం చేయడం, భాగవతం లాంటి ప్రామాణిక శ్రవణ కీర్తన వల్ల మరి శ్రోత వక్త ఇద్దరు కూడా సమంగా వాళ్ళు ఆ ప్రభావాన్ని పంచుకోగలుగుతారు. వినేవాళ్ళు, శ్రవణం చేసే వాళ్ళు ఏమిటి, ప్రవచనం చేసే వాళ్ళు కూడా సమంగా పంచుకుంటారు. దాని ద్వారా ఇద్దరు కూడా ప్రయోజనం పొందుతారు. భాగవతంలో తెలియజేయబడ్డ ఈ నవవిధ భక్తులన్నీ కూడా అనుసరించడం, లేదా కొన్ని మార్గాలను చేపట్టడం, కనీసం ఒక్క మార్గాన్ని చేపట్టినా కూడా అది ఎంతో ప్రయోజనకరం అని చెప్తున్నారు. కాబట్టి చక్కగా వాటిని నిర్వహించడమే కావాల్సింది. ఒక్క పద్ధతి అయినా పర్వాలేదు, అన్నీ చేయక్కర్లేదు, కొన్ని చేయక్కర్లేదు, ఒక్కటి మనకి నచ్చినది. సో శ్రవణం అయినా ఎలా ఉండాలి అంటే మనం చక్కగా దానిని నిర్వహించాలి. సో వినడం శ్రద్ధగా వినాలి. ఏదైనా మరి స్మరించిన శ్రద్ధగా, అన్నిటికంటే కూడా ఒక రకంగా ముందు అందుకే శ్రవణం మనకి అందరికీ అందుబాటులో ఉన్న విషయం కాబట్టి ఆ శ్రవణం అనేది అత్యంత సులభమైన మార్గం. అది గనక ఒక్క మార్గాన్ని పట్టుకున్నా ఆ మార్గాన్ని మనం చక్కగా నిర్వహించడం మాత్రమే కావాలి. అంతేగాని ఎన్నో మార్గాలు అనుసరించాలి భక్తి మార్గాల్లో అని కూడా లేదు అని చెప్తూ ఈ పరీక్షిత్ మహారాజు, సుఖదేవ్ మహాముని ఇద్దరు కూడా ఈ 2 ముఖ్యాంశాలు శ్రవణము, కీర్తనము అత్యంత శ్రద్ధతో చేశారు. ఈయన శ్రవణం అత్యంత శ్రద్ధతో విన్నారు, ఆయన అత్యంత శ్రద్ధతో ప్రవచనం చేశారు. కీర్తన కింద దానిని సూచిస్తున్నారు. సో ఆయన అంతే శ్రద్ధతో కీర్తన కూడా చేశారు. కాబట్టి ఇద్దరు కూడా ఇందులో ఈ ప్రయత్నంలో ఇద్దరు కూడా కృతకృత్యులు అయ్యారు అని చెప్పి, శ్రద్ధాపూరిత శ్రవణ కీర్తనల ద్వారానే మనకు ఆధ్యాత్మిక అనుభవం అనేది వస్తుంది. ఇంకా వేరే మార్గం అన్యథా లేదు అంటున్నారు. సో శ్రవణం ద్వారా, కీర్తన ద్వారానే ఆధ్యాత్మిక అనుభవం వస్తుంది. ఈ కలియుగంలో ఒక విచిత్రమైన గురు శిష్య సిద్ధాంతం ఒకటి వస్తోంది. ఏమిటి అంటే గురువు ద్వారా సృష్టించబడ్డ విద్యుత్తుచే ఆధ్యాత్మిక శక్తిని ప్రవేశపెడితే మరి ఆ విద్యుద్ఘాతాలు ఇవన్నీ తట్టుకోలేక వాళ్ళు ఏదైనా స్మృతి తప్పడం ఇలాంటివి కూడా జరగచ్చు. తర్వాత మరి ఇవన్నీ కూడా ఏవో మూర్ఖ సిద్ధాంతాలు అని చెప్తూ, మామూలు మనిషికి ఇవన్నీ కాదు, కావాల్సింది ఏమిటి అంటే ఈ భాగవతాన్ని మరి కవ్యంగా మనం శ్రవణం చేసిన పరీక్షిత్ మహారాజు వలె మరి అటువంటప్పుడు ఇక మనకి ఏది కూడా సరి అయినటువంటి ప్రయోజనాన్ని పొందుతాము అని చెప్పి ఫైనల్ గా ఈ భాష్యంలో చెప్పిన విషయం. కాబట్టి పరీక్షిత్ మహారాజు ఈ రకంగా సుఖదేవ్ గోస్వామి నుంచి జ్ఞానాన్ని పొందారు. కాబట్టి ఈ నైమిషారణ్య ఋషులు కూడా ఇలా శ్రద్ధతో వాళ్ళు కూడా ఆయన గురించి, ఆయన ఏ రకమైన జ్ఞానాన్ని విన్నారో ఆ జ్ఞానం గురించి తెలుసుకోవాలి. ఇటువంటి శ్రద్ధాసక్తుడు, శుద్ధ భక్తుడు కాబట్టి ఆయన గురించి కూడా వినాలనే శ్రద్ధ వాళ్ళకి కలిగింది, పరీక్షిత్ మహారాజు గురించి కూడా. అప్పుడు సూత మహాముని ఇవన్నీ వీళ్ళు అడిగిన తర్వాత, సో ఆయన ఏ విధంగా మరి జన్మించారు, ఏ విధంగా మరణించారు, ఏ విధంగా మరి ఈ తర్వాత ఆయన మరణించిన తర్వాత ఆయన ఏం సాధించారు అన్నది అడుగుతూ మేమెంతో శ్రద్ధతో ఇలా ఆయన గురించి వినాలనుకుంటున్నాము అని అడిగారు. కాబట్టి సూత మహాముని ఏమంటున్నారు అంటే, సూత ఉవాచ అపీపల ధర్మరాజ పితృవద్రజ్ఞయన్ ప్రజాః నిస్పృహ సర్వకామేభ్య కృష్ణ పాదానుసేవయా. సో నెక్స్ట్
రాజేశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. సూత గోస్వామి పలికెను, ధర్మరాజు తన పాలనలో ప్రతి ఒక్కరిని తన తండ్రి వలె పాలించను. శ్రీకృష్ణ భగవాన్ని నిరంతర పాదపద్మ సేవ కారణమున అతడు స్వలాభాపేక్ష రహితుడై అన్ని రకముల ఇంద్రియ భోగము నుండి దూరుడై ఉండెను. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో మరి ధర్మరాజు మరి ఎలాంటి వాడు? మామూలుగానే ఆయన ధర్మరాజు మరి భగవంతుడి యొక్క పాలనలో అపీపల చక్కగా పాలించాడట. ధర్మరాజ పితృవ ఎలా పితృవ తండ్రిలాగా పాలించాడు. రంజియన్ అంటే అందరినీ రంజింపజేస్తూ, ప్రజారంజియన్ ప్రజలందరినీ రంజింపజేస్తూ పితృల్లాగా ఈ అపీపల చక్కగా ధర్మరాజు రాజ్యాన్ని పాలించాడు. నిస్పృహ సర్వకామేత్య. సో ఏంటి? ఈ స్వలాపేక్ష లేకుండా, ఇక్కడ నిస్పృహ అంటే స్వార్థం లేకుండా, సర్వకామేత్య అన్ని ఇంద్రియ భోగాలు కోరికల నుండి దూరమై కృష్ణ పాదాను సేవయ భగవత్పాదాల సేవను చేయడానికి అనురక్తుడై అటువంటి ధర్మరాజు మరి కోరికలు లేనివాడు, వైరాగ్యంతో అతను ఒక తండ్రి వలె అందరినీ కూడా ప్రజల్ని పాలించాడు అని చెప్పి ధర్మరాజు గురించి ఫస్ట్ చెప్పడం ప్రారంభించారు సూత మహాముని. పాలనలో ప్రతి ఒక్కరిని తండ్రిలాగా పాలిస్తూ భగవంతుడి యొక్క నిరంతర పాదసేవతో ఆయన మరి అన్ని కోరికలకు దూరమై మరి ఇంద్రియ భోగాలను కూడా విసర్జించగలిగాడు అని చెప్పి చెప్తున్నారు. సో ఉపోద్ఘాతంలో మరి నుంచి కూడా మనకి చెప్పుకుంటూ వస్తున్నారు. ధర్మరూపమైన ధర్మరాజు ఉదాహరణ ద్వారా ఆయన ఇక్కడ విషయాన్ని ధృవపరిచారు అని చెప్పేసి. ఏంటి అంటే మరి భగవంతుడి మీద భక్తి ఎంత అవసరం, దేనికైనా మరి సర్వజీవుల యొక్క శ్రేయస్సు కోసం కూడా ఈ భక్తి అనేది సంఘ శ్రేయస్సు, ఏ శ్రేయస్సు అయినా సరే మరి ఈ భగవద్ జ్ఞానం అనేది ఉన్నప్పుడే అన్ని రకాల శ్రేయస్సులు కూడా లభ్యం అవుతాయి. అందుకే మరి రామరాజ్యంలో మరి ప్రజలందరూ కూడా ఇలా దైవభక్తి పాపభీతి ఉండడం వల్ల ఆ రోజుల్లో మరి అన్ని కూడా చాలా వరకు ధర్మం కూడా ఆల్మోస్ట్ మరి ఫుల్ పాదం అక్కడికి వచ్చేసరికి 3 పాదాలు అయింది అనుకోండి. కానీ రాను రాను మరి భగవద్భక్తి పాపభీతి నశించడం వల్ల ఇంకా ఇంకా ఈ ధర్మం తగ్గిపోవడం, ప్రజలందరి శ్రేయస్సు కూడా తత్కారణంగా మరి ఎన్నో ఆందోళనలు ఇవన్నీ సంభవించడం కూడా జరుగుతున్నాయి. కాబట్టి ఇలా ధర్మరాజు ఇలా ఎగ్జాంప్లిఫైడ్ గా అంటే తన యొక్క ప్రవర్తనతో అందరికీ చూపిస్తూ మరి అదే భగవంతుడు అర్జునుడికి కూడా చెప్పింది కదా, యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జర. నువ్వు నీ యొక్క ప్రవర్తనతో నువ్వు అందరికీ చూపించు అని. సో ఆ రకమైనటువంటి పాలన ధర్మరాజు చేయడం జరిగింది. సో మరి రామచంద్రుడు అలాగే భగవంతుడు శ్రీరాముడు ఎలా పాలించారో మరి ప్రతి జీవి భారతదేశంలో ఇతర రాజులు చక్రవర్తులు కూడా మరి ప్రతి జీవి పురోగతి చెందే రీతిలో ఆయన రాజ్యాన్ని ఏలడం జరిగింది అనమాట. ఇక్కడ ప్రజ అన్నారు కాబట్టి ఈ శ్లోకంలో చెప్పారు కదా, రంజయన్ ప్రజలందరినీ రంజింపజేశాడు అనేది ఆ పదం ఎంతో ముఖ్యమైనది. ఎందుకు అంటే ప్రజ అంటే జన్మించినది అని కూడా అర్థం. భూమిపై జలచరాలు పూర్ణులైన మానవులు ఎన్నో జీవరాశులు ఉన్నాయి కదా, వాళ్ళందరూ కూడా ప్రజల కిందే వస్తారు, ఒక్క మనుషులే కాదు అని చెప్పి చెప్తున్నారు. కాబట్టి జన్మించిన ప్రతి జీవికి పితామహుడు కాబట్టి ఈ సృష్టికర్త కూడా ప్రజాపతి అన్నారు. అంటే అన్ని జీవులకు, ఒక్క మానవులకే కాదు అంటున్నారు. కాబట్టి ప్రజ అనే పదం మనం ప్రస్తుతం ఉపయోగిస్తున్నాం ఓన్లీ మానవులకు, కానీ దాన్ని ఇంకా విశాల భావంలో ఉపయోగించాలి. అన్ని జీవులకు కూడా అది వర్తిస్తుంది. అంటే రాజైన వాడు మరి అన్నిటినీ కూడా చూసుకోవాలి, ఒక్క మానవుల్నే కాదు, పక్షులు పశువులు అన్నిటినీ కూడా ఆ రాజు పార్చుడు అంటున్నారనమాట. కాబట్టి కానీ మరి ప్రస్తుతం మానవుల్నే గురించే మరి కొంతమంది మన నాయకులు ఈ రోజుల్లో అంత పట్టించుకునే స్థితి వచ్చింది అని ఇక్కడ మనకి చెప్తున్నారు. ఇలాంటి పాలన మరి ఉన్నతమైన జంతువులకు నామమాత్రపు రక్షణ ఇవ్వగా హీన జంతువులకు అసలు రక్షణ అనేదే
ఇవ్వడం లేదు అని చెప్పి చెప్తున్నారు. కానీ ఇది ఇలాంటి దివ్య జ్ఞానం అర్థం చేసుకున్న వాళ్ళే దాన్ని నేర్చుకోగలరు అని చెప్పి చెప్తున్నారు. సో భక్తి భావం గాని మరి ఈ సాత్విక గుణం గాని లేనప్పుడు ఇటువంటివన్నీ కూడా ఎంత నాయకులైనా కూడా వాళ్ళు అర్థం చేసుకోలేరు అనేది చెప్తుంది. సో భగవంతుని గురించిన జ్ఞానం ఉండడం వల్ల మనం పూర్ణత్వాన్ని సరి అయిన నడతను, తద్వారా మనం సరి అయిన భక్తుడి గాని పూర్ణత్వాన్ని గ్రహించుకోవచ్చు, తెచ్చుకోవచ్చు. ఈ శాస్త్రంలో మరి జ్ఞానం లేనిదే విద్య ద్వారా పొందేది మరి ఎన్నో డిగ్రీస్ ఉండొచ్చు యూనివర్సిటీలో, కానీ అసలైనటువంటి ఆధ్యాత్మిక చింతన జ్ఞానం భక్తి లేనప్పుడు, పాప భీతి దైవ భక్తి లేనప్పుడు అవన్నీ కూడా వృధానే అని చెప్పి చెప్తుంది. సో శ్లోకంలో మనకి ఇలా ధర్మరాజు ఏ రకంగా తండ్రిలాగా అందరినీ చూసుకుంటూ భగవంతుడి యొక్క పాదపద్మ సేవతో ఆయన ఈ రకమైన వైరాగ్యం తెచ్చుకోగలిగారు. స్వలాభాపేక్ష లేకుండా ఇంద్రియ భోగాలకి దూరంగా ఉంటూ ఆయన ఈ రకంగా వైరాగ్యం అంటే అది నిజమైన వైరాగ్యంతో ఆయన పాలించడం జరిగింది. సంపద క్రతవో లోక మహిషీ భ్రాతరో మహి జంబుద్వీపాధిపత్యం చ యశశ్చాత్రిదివం గతం. నెక్స్ట్ చంద్రావతి మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. ప్రణామం. ధర్మరాజు యొక్క భౌతిక సంపత్తులు, అతని ఉత్తమ గతికి కారణము కానున్న క్రతువులు, అతని రాణి, సమర్థులైన అతని సోదరులు, అతని విశాల రాజ్యము, అతని భూమండలాధిపత్యము, అతని యశము మొదలగు వాణిని గూర్చిన సమాచారము ఊర్ధ్వలోకములకును చేరెను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ధర్మరాజు ఆయన గొప్పతనం ఇంతకు ముందు చెప్తూ, సో ఇప్పుడు ఆయన యొక్క సంపద ఎంత ఉంది అక్కడ, మరి ఆయన ఉత్తమ గతికి ఆయన చేసేటటువంటి క్రతువులు, ఆయన రాణులు, సమర్థులైన సోదరులు, విశాలమైన రాజ్యము, ఈ భూమండలాధిపత్యం, మరి ఆ జనమేజయ మహారాజు వరకు కూడా హస్తినాపుర రాజులే భూమండలానికి అంతటికి రాజులని చెప్పారు కదా. సో ఆ భూమండలాధిపత్యం, ఆయన యశస్సు, ఇవన్నీ పైలోకాలకు కూడా ఊర్ధ్వలోకాలకు కూడా వ్యాపించాయి. సంపద, క్రతువులు అంటే ఆయన చేసిన యజ్ఞాలు, మరి మరి భవిష్యత్ గమ్యము లోకాలు, మహిషి ఆయన రాణులు, భ్రాతరులు అంటే సోదరులు, భూమి అంటే ఆయన రాజ్యము, జంబూద్వీపం భూమండలం లేదా మనం నివసించినటువంటి లోకం. జంబూద్వీపం అంటే అందుకే పూజలన్నిట్లో కూడా ముందు జంబూద్వీపం ఫలానా ప్రథమ కాలే అంటూ చదువుతూ ఉంటారు కదా, అంటే మన భూలోకంలో. సో జంబూద్వీపం అంటే ఈ భూమండలం, మనం ఉన్నటువంటి ఈ లోకం. సో ఆధిపత్యం దాని యొక్క అంటే భూమండలానికే ఆధిపత్యం ఆయనకున్నది. ఎందుకు అంటే ఆ రోజుల్లో మరి హస్తినాపుర రాజే భూమండలానికి అధిపతి. మరియు ఆయన ఇవన్నీ కూడా ఆయనకు ఉంటూ ఏది మరి ఈ సంపదలు, యజ్ఞాలు, మహిషులు అంటే మరి ఈ రాణులు, సోదరులు, తర్వాత భూమండలానికి ఆధిపత్యం, యశశ్చ మరియు కీర్తి కూడా, త్రిదివం అంటే లోకాలు కూడా వ్యాపించాయి అని చెప్పి చెప్తున్నారు. ఆయనకున్న ఈ సంపద అంతా కూడా అంటే సమస్తం దాంట్లోకి వస్తాయన్నమాట. సంపదలు అంటే ఆయన భౌతిక సంపదే కాదు, ఆయన చేసిన యజ్ఞాలు, ఆధ్యాత్మిక సంపద, ఆయనకున్న భార్యలు, రాణులు, తర్వాత సోదరులు, మరి వాళ్ళెంత సంపద, గొప్ప సోదరులు 4, అలాగే రాజ్యము, ఈ భూమండలాధిపత్యం, ఆయన కీర్తి చివరికి ఊర్ధ్వలోకాలకు కూడా చేరుకున్నది అని చెప్పి చెప్తున్నారు. సో జంబూద్వీపంగా ప్రసిద్ధికెక్కిన ఈ భూమండలంపై సంపూర్ణ ఆధిపత్యం ఉన్న కారణంగా ధర్మరాజు యశస్సు, నామాలు ఉన్నత లోకాలకు కూడా చేరుకున్నాయి. లోక అనే పదం అందుకని ఇక్కడ ఇంపార్టెంట్ అంటున్నారు అన్నమాట. సంపద క్రతవో లోక అంటున్నారు కదా. సో అంటే భౌతిక ఆధ్యాత్మిక ఆకాశాల్లో చాలా లోకాలు ఉన్నాయి. భగవద్గీతలో చెప్పినట్లుగా మనిషి ప్రస్తుత జన్మలో చేసే కర్మ ద్వారానే ఆ లోకాలకు చేరుకోగలడు, అంతే కదా. సో మనకు ఉన్నత కర్మలు ఉంటే ఉన్నత లోకాలు, మరి భగవద్ధామాన్ని చేరుకునేటటువంటి స్థితి, కర్మబంధ రాహిత్యంగా కర్మ చేస్తే భగవద్ధామం, లేదు అంటే మన కర్మకు తగ్గటువంటి లోకాలు వస్తూ ఉంటాయని చూసాం.
అంతేగాని బలవంతమైన ప్రవేశం అక్కడ అంటే బలవంతంగా ఎవరు వెళ్ళడం కాదు, మన యొక్క కర్మలను అనుసరించి మనకి తగ్గ లోకంలోకి మనం వెళ్ళడం జరుగుతుంది అని చెప్తూ ఎగ్జాంపుల్ ఏం చెప్తున్నారు, ఈ స్పేస్ లో మరి కొన్ని వేళ్ల మైళ్ళ వాహనం వేగంతో ప్రయాణించే వాహనాలు రూపొందించినా కూడా మరి ఈ మామూలు ఇంజనీర్లు శాస్త్రజ్ఞులు అక్కడ ప్రవేశం వాళ్ళకి ఉండదు. ఎందుకంటే అలాగే ఉత్తమ లోకాన్ని చేరుకోవడానికి అది సరి అయిన విధానం కాదు. అంటే ఇప్పుడు మనం ఎంతో ఫాస్ట్ గా వెళ్ళే రాకెట్స్, స్పేస్ లో వెళ్ళేవి తయారు చేస్తున్నారు, కానీ ఈ లోకాలను చేరగలుగుతాయి అవి? చేరలేవు. అది చెప్తున్నారు అనమాట. సో ఇటువంటి ఆనందమయ లోకాలను చేరడానికి మనిషి యజ్ఞం గాని భక్తి ద్వారానే ఆ యోగ్యతను సంపాదించాలి, గాని ఇటువంటి వాటి వల్ల వెళ్ళే అవకాశం లేదు అంటున్నారు. జీవితంలో మరి ఎప్పుడు పాపాలు చేస్తూ ఉండేవాళ్ళు మరి క్లేశాలను ఇంకా అనుభవించడానికి జంతు జాతుల్లో కూడా వెళ్ళవచ్చు. ఇది భగవద్గీతలో కూడా మనం చూసాం కదా. సో ధర్మరాజు ఆయన యజ్ఞాలు యోగ్యతలు ఎంతో పరిపూర్ణాలు, ధర్మపూర్ణాలు కాబట్టి ఉన్నత లోకవాసులు కూడా వాళ్ళలో ఒకరిగా ఆయన్ని ఆదరించడానికి సిద్ధపడ్డారు అని చెప్పి ధర్మరాజు ఘనతను గురించి ఇంకొంచెం మనకి భాష్యంలో చెప్తున్నారు. మరి ధర్మరాజు అందరిలోకి మరి ఆయన స్వర్గ ప్రాప్తి కూడా ఆయన కారకంగా మరి ఆయన శరీరంతో స్వర్గానికి వెళ్ళగలిగాడు అనేది కూడా చూస్తాం కదా. సో అది ధర్మరాజు ఆయన కీర్తి పైలోకాలకు కూడా వెళ్ళాయి అని చెప్తున్నారు. ఇంతే కామాసురస్పార్హ ముకుంద మనసో ద్విజాః అధిజహృద్ముదం రాజ్ఞి క్షుధితస్య యథేతరే. వైజయంతి దేవిదాస్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఓ బ్రాహ్మణులారా, ధర్మరాజు యొక్క ఐశ్వర్యము అతి మనోహరమైనందున స్వర్గలోకవాసులు కూడా వాటి కొరకే ఆశించిరి. కానీ అతడు శ్రీకృష్ణ భగవానుని సేవ ఎందే అనురక్తుడగట వలన ఆ దేవదేవుని సేవకు అన్యమైనది అతనిని సంతృప్తి పరపలేదు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ధర్మరాజు మరి ఆయన ఐశ్వర్యం ఎప్పుడు మనోహరమే. స్వర్గలో కానీ ధర్మరాజు ఐశ్వర్యంలో ఎంత మనోహరత్వం అంటే అది ఎంత గొప్పగా ఉంది అంటే అక్కడ ఆ వైభవం స్వర్గలోకవాసులు కూడా వాటి కోసం ఆశించారంట. మరి స్వర్గాన్ని మించిన వైభవాలు లేవని జనరల్ గా మన అందరం అనుకుంటాం, కానీ ధర్మరాజు యొక్క ఐశ్వర్యము ఆ వైభవాలు స్వర్గలోకవాసులు కూడా మనం కూడా ఇవి ఉంటే ఆశించే అంతటి గొప్పగా ఉన్నాయి. కాబట్టి శ్రీకృష్ణుడి సేవలో అనురక్తుడు అవ్వడం వలనే ఆ దేవదేవుడి సేవ కంటే అన్యమైంది లేదు అని చెప్పేసి ఆయనకు మాత్రం వీటి మీద మనసు లేదు. అతనిని ఈ సంపదలేవి కూడా సంతృప్తి పరచవు. ఆయనకి కావలసినది ఏమిటి అంటే భగవంతుడి యొక్క సేవయే అంటున్నారు. స్వర్గలోకవాసులే కావాలి అనుకునేంత సంపదలు ఉన్నా కూడా ఆయనకు అవి ఏవి కూడా ఆయనకు అవసరం లేదు. ఆయన దృష్టి అంతా భగవత్ సేవ మీదే ఉంది అని ఇక్కడ చెప్తున్నారు. ఈ భోగ విషయాలు కామ సురస్పార్హ అంటే దేవతలు కూడా ఆశించారు. కింతే కామ, ఇవన్నీ దేని కొరకైతే ఈ దేవతలందరూ కూడా మరి ఆశిస్తున్నారు, మరి సుఖాలు భోగాలు, వీటికి ఆ ముకుంద మనస, శ్రీకృష్ణుడి మీద మనసు ఉన్నవాడు ద్విజులు మనసు ఉన్నవాడు కాబట్టి ద్విజ అంటే ఓ బ్రాహ్మణులారా అధిజహృముదం. సో అధిజహృ సంతృప్తి పరచగలవు, ముదం అంటే ఆనందాన్ని, రాజ్ఞ ఈ రాజును, క్షుధితస్య యథేతరే అంటే ఆకలిగొన్న వాడికి ఇతర విషయాలు ఏమీ అవసరం లేదు కదా. ఏది అవసరం మరి ఆకలిగొన్న వాడికి కావలసినది ఏమిటి అంటే భోజనం. అదే విధంగా భగవంతుడి ముకుంద మనసు, ఆయనకి ముకుందుడి మీద మనస్సే ఆ భక్తియే ప్రధానము. అంతేగాని దేవతలను కూడా ఆకర్షించిన ఈ కోరికలు ఈ వైభవాలు ఆయనకు వాటి మీద లేదు అని చెప్పి చెప్తున్నారు. సో ఆయన ఐశ్వర్యాన్ని స్వర్గలోకవాసులు కూడా ఆశించేటట్టు ఉన్నా కూడా ఆయన భగవంతుల్లోనే అనురక్తుడయ్యాడు కాబట్టి ఆయనకి అంతకు మించి ఏది కూడా సంతృప్తి పరచలేదు. అంటే భగవంతుడి మీద సేవతో ఆయన తహతహలాడుతున్నారు
అదే ఆయనకు ఆనందాన్ని కలిగించేది. ఇక వేరే ఏది కూడా సంతృప్తి పరచలేదు. సో ధర్మరాజు మరి ముక్త జీవుల్లో ఒకడు. విశాల రాజ్యంలో మరి సాధ్వి అయిన భార్య యందు గాని, విధేయులైన సోదరులందు గాని, సుఖ ప్రజల యందు గాని, సమృద్ధమైనటువంటి ప్రపంచంలో కూడా ఆయన నిజమైన ఆనందాన్ని ఆయన పొందలేదు. శుద్ధ భక్తుడికి అనుకోకుండానే ఆటోమేటిక్ గా ఈ వరాలన్నీ కూడా లభిస్తాయి. ఆకలి ఉన్నవాడికి ఆహారం తప్ప ఇంకా ఇతర విషయాలతో సంతృప్తి చెందడు అని మనకు ఒక ఎగ్జాంపుల్ చెప్పారు కదా చక్కగా శ్లోకంలో. ఆకలి ఉన్నప్పుడు ఇంకా వేరే విషయాలు, బంగారం నగలు ఎన్ని ఉన్నా తెచ్చి ముందు పెడితే మన ఆకలి తీరుతుందా? కావాల్సింది ఏమిటి? భోజనం. సో అలాగే ధర్మరాజుకు కూడా ఆ భక్తి భావన విపరీతంగా ఉన్న వ్యక్తి కాబట్టి, భక్తుడు కాబట్టి ఆయనకి ఇవేవి అక్కర్లేదు. ఆయన మనసుకు ఆనందం కలగాలి అంటే ఆ భగవత్ సేవే ఆయనకు ఆనందాన్ని కలిగిస్తుంది అన్న విషయం చెప్తున్నారు అన్నమాట. సో అట్లా ధర్మరాజు మరి ఆ ఎగ్జాంపుల్ కూడా చక్కటి ఎగ్జాంపుల్ చెప్పారు. సో ఈ రోజుల్లో జనరల్ గా మరి ఇలా ఈ భక్తి భావం అనేది మరి అంతగా తగ్గిపోయిందన్న విషయం కూడా భాష్యంలో కొంత ఇక్కడ చెప్తున్నారు. సో కానీ భక్తి భావం ఉన్నప్పుడు మరి ఈ భౌతిక జగత్తులో ఈ నామమాత్రపు ఆహారం, వసతి, రక్షణ, భోగాలు ఇటువంటి వాటికి ఆకర్షితులు కారు. స్వర్గలోకంలో వాళ్ళంతా అనుభవించేవి కూడా వాళ్ళు లెక్క చేయరు. కనీసం ఈ విశ్వంలో ఉన్న ఉన్నత లోకాల్లో, బ్రహ్మలోకంలో మరి జీవుడు తన ఆకలిని సంతృప్తి పరచుకోలేడు అని చెప్పి గీతలో కూడా మనకి చెప్పడం చూసాం. ఈ విశ్వంలో అత్యంత ఉన్నతమైన బ్రహ్మలోకంలో జీవుడు కూడా ఆకలిని సంతృప్తి అంటే బ్రహ్మలోకంలో ఆయువు భూలోక గణనం ప్రకారం మరి ఎన్నో లక్షల రెట్లు ఎక్కువగా ఉంటుంది కదా బ్రహ్మదేవుడి యొక్క. ఆయనకు 1 year అంటే మనకి ఎన్నో లక్షల సంవత్సరాలు. అలా జీవుడు అమృతత్వంలో స్థితుడైనప్పుడే ఆకలి అనేది శమింపగలదు అని చెప్పి చెప్తున్నారు. సో అమృత తత్వంలో ఉన్న వాళ్ళకి భౌతిక తత్వమైన ఆకలి అది ఉండదు. భక్తులకు ముక్తి అనే ఆధ్యాత్మిక ఆనందాన్ని ఇచ్చే భగవంతుడి సాహచర్యంలో బ్రహ్మలోకానికి పరంగా ఉన్న ఆధ్యాత్మిక జగత్తులోనే ఇటువంటి అమృత తత్వం లభించగలదు. సో ఆకలి కూడా లేని ఈ దివ్యానందం ఎప్పటికూ కూడా సచ్చిదానందంలో ఉండే స్థితి బ్రహ్మలోకంలో కూడా ఉండదు. అది ఒక్క ఆధ్యాత్మిక జగత్తులోనే అమృత తత్వం ఉంటుంది అని చెప్పి చెప్తుంది. సో శ్లోకంలో ఏం చూసామంటే ధర్మరాజు యొక్క ఈ ఐశ్వర్యాలు, స్వర్గలోక ప్రాప్తులు కూడా కావాలనుకునేటటువంటి ఐశ్వర్యాల పట్ల ఆయనకు ఏమాత్రం అవి తృప్తి పరచలేకపోయాయి. ఎలా అంటే ఆకలిగా ఉన్నవాడికి భోజనం తప్ప ఇంకేవి ఎలా పనికిరావు. భక్తి పరాయణుడు కాబట్టి ఆ భగవత్ సేవ తప్ప ఆయనకి ఇవేవి కూడా తృప్తిని కలిగించలేదు. మాతుర్గర్భగతో వీర సతదా భృగునందన దదర్శ పురుషం కంచిత్ దహ్యమానో అస్త్ర తేజసా. నెక్స్ట్ భవానీ మాతాజీ. హరే కృష్ణ. ఓ భృగునందన సౌనక, మహావీరుడైన పరీక్షిన్ మహారాజు తల్లి గర్భమున నిలిచి అశ్వత్థామచే ప్రయోగింపబడిన బ్రహ్మాస్త్రం యొక్క తేజం వల్ల వ్యధచెందు సమయమున పరమ పురుషుడు తన చెంతకు అరుదించుచున్నట్లుగా గాంచెను. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో భృగునందన మరి సౌనక మహాముని భృగు మహర్షి పుత్రుడు అని చెప్పుకున్నాం కదా. సో మహావీరుడైన పరీక్షిత్ మహారాజు తల్లి గర్భంలో ఉన్నప్పుడు మరి అశ్వత్థామ ఈ బ్రహ్మాస్త్రం వేయడం, దాని తేజస్సు వల్ల ఆయన వ్యధ చెందడం, మరి ఆ సమయంలో భగవంతుడు తన దగ్గరికి వస్తున్నట్లుగా ఆయనకు కనిపించింది అన్నమాట. సో మాతు తల్లి గర్భగతో ఆవిడ గర్భంలో ఉన్నప్పుడు ఈ వీరుడైన అతను అంటే ఇక్కడ పరీక్షిత్ మహారాజు తదా భృగునందన, ఆ సమయంలో భృగునందన తల్లి గర్భంలో ఉన్న ఈ వీరుడు దదర్శ పురుషం, చూశాడు, దర్శించాడట పురుషుణ్ణి అంటే శ్రీకృష్ణ భగవానుణ్ణి. కంచిత్ వేరొకరు దహింపబడటం చేత దేంతో అస్త్ర తేజస, ఈ బ్రహ్మాస్త్రం యొక్క తేజస్సుతో దహింపబడే సమయంలో
ఈ భగవంతుని యొక్క పురుషుడి యొక్క దర్శనం ఆయనకు కలిగింది అని చెప్పి చెప్తున్నారు. ఇంకెవరో కంచిత్ ఎవరో వస్తున్నట్లుగా ఆయన భగవంతుడి యొక్క దర్శనం ఆయనకి కలిగింది. ఎప్పుడు ఈ బ్రహ్మాస్త్రంతో మరి ఆయన ఆ వేడికి వ్యధ చెందుతున్న సమయంలో. సో మృత్యు అంటే మరి 7 మాసాల సుషుప్తి అందు ఉండడం లాంటిది అంటున్నారు. మరి మన కర్మ ప్రకారం మనం మరి తల్లి అంటే ఇక్కడ మాతృగర్భంలో మరి ఉంటూ ఈ అందరూ కూడా దేహాన్ని పొందుతారు. మన పూర్వజన్మల యొక్క కర్మలను అనుసరించి దానికి తగ్గ దేహం. ఈ సుషుప్తి నుంచి బయటికి రాగానే గర్భంలో బంధింపబడి ఉండడం వల్ల మరి ఎంతో అసౌకర్యంగా ఉంటుందట అని చెప్తూ ఉంటారు ఇక్కడ మనకి. గురి అయి దాని నుంచి బయటపడాలని అనుకుంటూ ఉంటారు. కొన్నిసార్లు అదృష్టవశాత్తుగా ముక్తి కొరకు భగవంతుణ్ణి అటువంటి ముక్తి కోసం అతడు భగవంతుణ్ణి ప్రార్థించాడు ఆయన. పరీక్షిత్ మహారాజ్ తల్లి గర్భంలో ఉన్నప్పుడే మరి అశ్వత్థామ బ్రహ్మాస్త్రంతో ఆ తేజస్సుకు వ్యధనందడం పరమ భక్తుడైన కారణంగా భగవంతుడు శీఘ్రమే తన శక్తి ద్వారా ప్రవేశించి ఆ సమయంలో ఎవరో తనను రక్షించడానికి వచ్చినట్లుగా చూడగలిగాడు. అది ఇక్కడ భాష్యంలో శ్లోకంలో చెప్పిన విషయాన్ని వివరిస్తున్నారు. సహజంగా వీరుడు కాబట్టి ఈ బాల పరీక్షిత్తు ఈ సహనమైన వేడి, నార్మల్ వేడి కాదు బ్రహ్మాస్త్రాన్ని, అయినా కూడా భక్తుడు కాబట్టి ఆ వేడిని తట్టుకోగలిగాడు. అందుకే ఇక్కడ వీర అనే పదం కూడా వాడారు అంటున్నారు. వీరుడైన అతను అంటున్నారు అనమాట. మాతృగర్భంలో ఉన్నప్పుడు వీరుడైన అతను కదా ఆ సమయంలో పురుషం దదర్శ కంచిత్, ఎవరో ఒక పురుషుడు భగవంతుడు తన వద్దకు రావడాన్ని చూశాడు. అభిమానో అస్త్ర తేజస, సో దద్యమాన గ్రహించబడే వ్యధ చెందుతూ పాపం ఈ తేజస్సుకు, ఈ అస్త్రం యొక్క తేజస్సుకు ఆ సమయంలో ఎవరో తనను రక్షించడానికి వస్తున్న భగవంతుణ్ణి దర్శించాడు. అంగుష్టమాత్రమమలం స్ఫురత్పురట మౌలినం అపీవ్య దర్శనం శ్యామం తడిద్వాస సమచ్యుతం. సరళాదేవి మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. భగవానుడు కేవలము అంగుష్ట మాత్ర పరిమాణంలో ఉన్నను దివ్యుడై కనపట్టెను. అతడు మిగుల సుందరముగను శ్యామల వర్ణమును అచ్యుతమును అగు దేహమును కలిగి ఉన్నట్లుగాను మెరుపు వంటి పీత వస్త్రమును తేజోమయమైన సువర్ణ కిరీటమును దాల్చినట్లుగాను బాలుడు గాంచెను. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో భగవంతుడు ఏ రకంగా అతనికి కనిపించాడని ఇందాక శ్లోకంలో చెప్పారు. ఏ రకంగా కనిపించాడో ఇక్కడ వర్ణిస్తున్నారు అనమాట. ఆయన అంగుష్ట మాత్రం అమలం, సో బొటనవేలు పరిమాణంలో మాత్రమే, అంటే చిన్న మరి గర్భంలో వెళ్ళాలి అంటే భగవంతుడు కూడా మరి దానికి తగ్గ పరిమాణంలో వెళ్ళాలి కాబట్టి అంగుష్ట మాత్రం అంటే మన బొటనవేలు సైజ్ లో మాత్రమే ఉంటూ అమలం అంటే మలినం లేనటువంటి, కల్మషం లేనటువంటి, అత్యంత దివ్యమైనటువంటి స్ఫురత్ తేజోమయమైనటువంటి పురట బంగారు మౌలినం కిరీటంతో ఆ చిన్న అంగుళం అంత ఉన్న భగవంతుడి యొక్క ఆకారంలో కూడా ఎలా వర్ణిస్తున్నారు అంటే ఆయన కిరీటంతో అపీవ్య దర్శనం అంటే ఎంతో అందమైన దివ్యమైన సుందరమైన దర్శనం, చూడటానికి ఎంతో సుందరంగా శ్యామవర్ణంతో శ్యామల వర్ణుడు తడిత్ మెరుపులాగా వాసనం, మరి మెరుపు లాంటి వస్త్రాలు, మరి పీతవసనం ఎల్లో కలర్ కాబట్టి దాని వెలుగు అలా మెరుపులాగా ఉన్నది. అచ్యుతం అంటే భగవంతుడు అలా ఉన్నారు సో అంటూ వర్ణిస్తున్నారు అనమాట. కేవలం ఒక అంగుళం పరిమాణంలో ఉన్నా కూడా ఆయన ఎంతో అమలుడు, స్ఫురుడు, అంటే తేజోమయంగా మరి బంగారు కిరీటంతో శ్యామల వర్ణంతో ఆయన ఎంతో అందంగా మెరుపు లాంటి పీతవర్ణంతో అనిపించారు అచ్యుతుడు అని
ఈ బాలుడికి ఆ విధంగా కనిపించారని చెప్తున్నారు. శ్రీమద్దీర్ఘ చతుర్బాహుం తప్త కాంచన కుండలం శతజాక్షం గదాపాణిం ఆత్మన సర్వతో దిశం పరిభ్రమంతముల్కాభాం రామయంతం గదాం ముహు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నేను చదువుతాను మాతాజీ. చదువు. భగవానుడు చతుర్బాహువులను, తప్తకాంచన కర్ణకుండలములను, రక్తారుణ క్రోధ నయనములను కలిగి ఉండెను. అతడు అటునిటు చరించుచుండగా అతని గద ఉల్కవలె అతని చుట్టూ నిరంతరము పరిభ్రమించెను. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో భగవంతుడు ఎంత సుందరంగా ఉన్నారో చెప్పి ఇప్పుడు ఆయన ఏ రకంగా ఏం చేస్తున్నారు ఆయన మరి గద ఉల్కవలే చుట్టూ నిరంతరం ఆయన గదతో అంటే ఆ బ్రహ్మాస్త్రం యొక్క ప్రభావాన్ని ఆయన తరిమి కొడుతున్నారు అన్నది మనకు అర్థమవుతుంది. గద ఆయన చుట్టూ ఉల్కవలే అతని చుట్టూ నిరంతరం పరిభ్రమించిందట. సో ఆయన చతుర్బాహువులు, శ్రీమద్దీర్ఘ చతుర్బాహుం, దీర్ఘమైనటువంటి భగవంతుడి చతుర్బాహువులు, తప్తకాంచన కుండలం, బంగారు కుండలాలు, శతజాక్షం అంటే రక్త ఆరుణ అంటే ఎర్రని నేత్రాలతో, గదాపాణిం గదను ధరించి చేతిలో గదతో, ఆత్మన సర్వతో దిశం ఆయన స్వయంగా అన్ని దిక్కులు కూడా చుట్టి, పరిభ్రమంతా తిరుగుతూ అన్ని దిక్కులు ఆ లోపలే అన్ని దిక్కుల వైపు పరిభ్రమిస్తూ, ఉల్కాభాం ఒక ఉల్కలాగా, భ్రామయంతం త్రిప్పుతూ, గదాముహు ఈ గదని మాటి మాటికి అలా ఒక ఉల్కను తిప్పినట్లుగా ఆయన తిప్పడం చేస్తున్నారు అని చెప్పి వర్ణించారు. భగవంతుడు చతుర్బాహులతో, తప్తకాంచన కుండలాలతో అంటే బంగారు కుండలాలతో, మరి క్షతజ అక్షం అంటే ఎర్రని నేత్రాలతో, గదాపాణిం గదని చేత్తో ధరించి ఆయన స్వయంగా సర్వతో దిశం అన్ని దిక్కులా పరిభ్రమిస్తూ ఉల్క వలె ఈ గదను అన్ని వైపులా తిప్పడం, మాటి మాటికి ముహు అంటే మాటి మాటికి ఈ గదను అన్ని వైపులు తిప్పడం చేస్తున్నారు అని చెప్పారు. సో భగవంతుడు గోవిందుడు తన విస్తృతాంశం ద్వారా మరి బ్రహ్మాండంలో ప్రవేశించి ఆ పరమాత్మ రూపంలో అందరిలో ఉండడమే కాకుండా ప్రతి అణువులోనూ ఉంటుందని బ్రహ్మ సంహితంలో చూసాము. ఈ విధంగా భగవంతుడు తన అచింత్య శక్తి ద్వారా మన అన్నిట్లోనూ వ్యాపించి ఉంటారన్నది మనం చూసిన విషయం. కాబట్టి భక్తుడైన పరీక్షిత్తును రక్షించాలని ఆవిడ గర్భంలో కూడా ప్రవేశించరు. నా భక్తులు ఎప్పటికీ కూడా నశింపరు అని భగవద్గీతలో ఆయన 9.31లో చెప్పడం కూడా మనం చూసాము. భగవంతుడితో రక్షింపబడ్డ కారణం వలన భగవద్భక్తుల్ని కూడా ఎవరు వధించలేరు. ఇదే విధంగా భగవానుడు సంహరింపకోరిన వారిని కూడా ఎవరు రక్షించలేరు. ఆయన ఎవరినైనా సంహరించాలి అనుకుంటే ఇక వాళ్ళని ఎవరు రక్షించలేరు. ఈ రకంగా ఆయన సర్వశక్తిమంతులు. అలా కోరినట్లుగానే ఆయన రక్షణ గాని సంహారం గాని ఏదైనా చేయగలరు అంటున్నారు. పరీక్షిత్ మహారాజు మరి అతనికి ఇబ్బంది పరిస్థితిలో మరి భగవంతుడు తగిన రూపంలో దర్శనం ఇచ్చి మరి ఎంతో వేలాది విశ్వాలు ఉన్నప్పుడు ఆ విశ్వరూపం మరి సాధారణం కళ్ళతో కూడా చూడలేవని దివ్య దృష్టిని కూడా అర్జునుడికి ఇచ్చిన భగవంతుడు అంత పెద్ద రూపం, నీవు ఒక్కడమైనా భూమి ఆకాశాల ప్రాంతం అంతా కూడా ఆక్రమించావు, మరి నాది నా పునః అంటాడు, నీ బిగినింగ్ ఏదో నీ ఎండ్ ఏదో మధ్య ఏదో నాకు తెలియడం లేదని. అంతటి విశ్వాలన్నిటినీ ధరించిన భగవంతుడు మరి అంత సూక్ష్మ రూపంలో కూడా మారగలరు అని ఇక్కడ మనకి భాష్యంలో మళ్ళీ భగవంతుడి యొక్క ఆ ఘనతను వివరిస్తున్నారు. సో అది ఉత్తర గర్భంలో అంగుష్ట మాత్ర విష్ణువుకు వైకుంఠ ధామంలో ఉన్న పూర్ణ నారాయణుడికి ఏమాత్రం భేదం లేదు. మరి అంతే కదా. సో భగవంతుడు ఎప్పుడు ఎక్కడ ఉన్నా ఆయన శక్తి పూర్ణం. మరి స్తంభంలో నుంచి వచ్చిన నరసింహస్వామి అయినా, మరి వైకుంఠంలో ఉన్న విష్ణువు అయినా, ఈ పరీక్షిత్తులో వెళ్ళినటువంటి ఈ అంగుళ మాత్రకు ఆకారమైన మన అందరిలో ఉన్న పరమాత్మ అయినా, భగవంతుడి తత్వం ఎప్పుడూ పూర్ణమే. మరి అదే మనం చూస్తాం కదా, ఓం పూర్ణమదం పూర్ణమిదం పూర్ణ అని పూర్ణాత్ పూర్ణం, పూర్ణంలో నుంచి పూర్ణం తీసినా కూడా అది పూర్ణమే, ఎన్ని తీసినా కూడా పూర్ణంగానే ఉంటుంది. పూర్ణమేవావశిష్యతే, పూర్ణమాదాయ
పూర్ణమేవావశిష్యతే. సో పూర్ణంలో నుంచి మనం ఎన్ని తీసినా కూడా పూర్ణంగానే ఉంటుంది. సో భగవంతుడు శక్తి ఎక్కడ ఏ రూపంలో ఉన్నా కూడా అది పూర్ణమే అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇది ఆయన ఏ రకంగా ఈ పరీక్షిత్తులో ఆ గర్భంలోకి వెళ్ళి కాపాడిన విషయం చూస్తున్నాము. సో అస్త్రతేజస్వగదయా నీహారం ఇవ గోపతి విధమంతం సన్నికర్షే పర్యైక్షతత ఇత్యసౌ. సో సూర్యుడు హరే కృష్ణ, ఇది ఎవరైనా చదువుతారా మీనింగ్? లాస్ట్ ఎవరు హ్యాండ్ రైజ్ చేయలేదు మాతాజీ. చదవండి మాతాజీ. హరే కృష్ణ. మంజరి బాబా మాతాజీ. హరే కృష్ణ. మంజరి బాబా మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభు. సూర్యుడు మంచు తెరను నశింపజేయు భంగి భగవానుడు ఆ విధముగా బ్రహ్మాస్త్ర తేజమును నశింపజేయుటలో నియుక్తుడు కాగా బాలుడు అతనిని గాంచి అతడెవరైనా ఉండునా అని ఆలోచించాను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అస్త్రతేజస్వగదయ అంటే బ్రహ్మాస్త్ర తేజస్సు తన గదతో నీహారం ఇవ ఒక మంచు తెరని గనక గోపతి అంటే సూర్యుడు ఏ విధంగా అయితే విధమంతం నశింపజేస్తాడో మంచుని, భగవంతుడి యొక్క సూర్యుడి యొక్క వెలుగురేఖలు వస్తే మంచు తెర ఎలా అయితే మరి కరిగిపోతుందో ఆ రకంగా ఈయన భగవంతుడు తన యొక్క స్వగదయ తన యొక్క గదతో సన్నికర్షే మరి విధమంతం అంటే నశింపజేసినట్లుగా చూస్తున్న ఈ ఆయన సన్నికర్షే అంటే చూస్తున్నాడన్నమాట, వీక్షిస్తున్నాడు. ఎవరు అని ఇత్యసౌ, ఇతడెవరు అని వీక్షిస్తున్నాడు. ఎవరిని? తన గదతో ఈ సూర్యుడు గనక మంచు తెరను ఏ రకంగా ఆయన నశింపజేస్తాడో అలా తన గదతో ఈ బ్రహ్మాస్త్రం యొక్క తేజస్సుని, అస్త్ర తేజాన్ని విధమంతం నశింపజేసే పనిలో నిమగ్నమై ఉన్న గదతో ఈ అస్త్ర తేజాన్ని నశింపజేసే పనిలో నిమగ్నమై ఉన్న ఇతనిని చూసి భగవంతుణ్ణి పర్యైక్షత అంటే చూస్తున్నాడు. యథా ఇత్యసో, ఎవరబ్బా ఇతను అని ఈ చిన్న లోపల ఉన్న గర్భంలో ఉన్న శిశువు వీక్షిస్తూ ఆలోచిస్తున్నాడట. మంచు తెరను నశింపజేసే విధంగా భగవానుడు తన స్వగదయ తన యొక్క గదతో మరి ఆయన ఈ అస్త్ర తేజస్సుని ఏ విధంగా అయితే నాశనం చేయడంలో నియుక్తుడై ఉన్నాడో అటువంటి భగవంతుణ్ణి పర్యైక్షత వీక్షిస్తూ ఎవరితను అనుకుంటున్నాడన్నమాట ఈ గర్భంలో ఉన్న శిశువు. విధూయ తదమేయాత్మా భగవాన్ ధర్మగుగ్విభుః మిషతో దశమాసస్య తత్రైవాంతర్దధే హరిః. హరే కృష్ణ మాతాజీ. ఆ విధముగా శిశువు వీక్షించుచుండగా ప్రతివారి హృదయమునందలి పరమాత్ముడును ధర్మాత్ముల రక్షకుడును సమస్త దిక్కులలో వ్యాపించువాడును దేశ కాలాతీతుడును అగు పూర్ణ పురుషోత్తముడకు శ్రీకృష్ణ భగవానుడు క్షణములో అదృశ్యుడయ్యను. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సో ఆ రకంగా ఈ శిశువు ఎవరా అని చూస్తున్నాడు. ఇలా గదతో చుట్టూ ఇలా తిప్పుతున్నారు. ఈ వేడిని తరిమి కొట్టడంలో నిమగ్నమైన భగవంతుని చూసి అలా అతను చూస్తుండగానే మరి ప్రతివారి హృదయంలో ఉన్న పరమాత్మ ధర్మాత్ముల రక్షకుడు, ధర్మరక్షకుడు, ధర్మాత్ముల రక్షకుడు, అన్ని దిక్కులలో వ్యాపించేవాడు, దేశ కాలాతీతుడు అయిన ఆ పూర్ణ పురుషోత్తముడైన భగవంతుణ్ణి చూస్తూ ఉండగానే ఆయన క్షణంలో అదృశ్యమయ్యారు అని చెప్పి చెప్తున్నారు. విధూయ పూర్తిగా నశింపజేసి దేనిని దానిని అమేయాత్మ సర్వత్ర అంటే ఈ అస్త్రం యొక్క తేజస్సును, కాంతిని, వేడిని పూర్తిగా నశింపజేసిన తర్వాత ఈ అమేయాత్మ అంటే సర్వత్రా నివసించే ఈ భగవంతుడు ఆయన భగవంతుడు ధర్మగు ధర్మాన్ని రక్షించేవాడు, విభుడు అంటే ప్రభువు. మరి మిషత చూస్తుండగానే
దశమాసస్య అంటే దిక్కులన్నిటినీ కూడా వస్త్రాలుగా దాల్చినవాడు. అన్ని దిక్కులు కూడా ఆయనకి వస్త్రాలు అంటే అన్ని వైపులా ఆయన ఆవహించి ఉన్నాడు. తత్రై అంటే అక్కడ ఆ సమయంలో అంతర్ధానం అయిపోయారు హరి అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా అతను చూస్తూ ఉండగానే మరి హృదయంలో అందరి హృదయాల్లో అమేయాత్ముడు భగవంతుడు విభుడు మరి తత్రైవాంతర్ధదే వెంటనే అంతర్ధానం అయ్యారు. దశమాసస్య దిక్కులన్నిటినీ కూడా వస్త్రాలుగా ధరించిన వారు నిషతో చూస్తూ ఉండగానే తత్రైవాంతర్ధదే అంటే అంతర్ధానం అయ్యారు హరి అని చెప్పి ఈ శ్లోకంలో చెప్తుంది. సో అది చూస్తున్నాడు, ఎవరా అనుకుంటున్నాడు, ఈ వెంటనే భగవంతుడు వచ్చిన కార్యాన్ని పూర్తి చేసి మరి ఇలాంటి భగవంతుడు అందరి హృదయాల్లో ఉన్న భగవంతుడు విభుడు ఆయన మరి అన్ని దిక్కులను వ్యాపించిన భగవంతుడు చూస్తూ ఉండగానే అంతర్ధానం అయ్యారు. సో ఇక్కడితో మరి ఆపుదాము ఈరోజు. ఇంకా ఇద్దరు ఓకే, ఐ థింక్ we can probably see one more ఏమో చూద్దాము. తతః సర్వగుణోదర్కే సానుకూల గ్రహోదయే జజ్ఞే వంశధర పాండోర్భూయ పాండురివౌజసా. మాధవి హరివల్లభ. హరే కృష్ణ. అటు పిమ్మట రాశి చక్రపు శుభసూచకములు క్రమముగా వికసించినంతనే పాండురాజుతో సమాన తేజమును కలిగిన పాండు వంశధరుడు జన్మించెను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఎప్పుడైతే ఈ భగవంతుడు దర్శనం ఇచ్చి కాపాడి ఆ వేడినంతా కూడా ఆయన తీసివేసిన వెంటనే ఆయన అంతర్ధానం అవడం, ఆ తరువాత ఆ రాశి శుభ సూచకాలన్నిటికీ ప్రకారంగా శుభ సూచకం అయిన సమయం ఆసన్నం అయినప్పుడు అది వికసించినప్పుడు పాండురాజుతో సమాన తేజస్సులో ఉన్న వంశధారుడు జన్మించారు అని చెప్పి చెప్తున్నారు. తత సర్వగుణోదర్కే ఆ తర్వాత అన్ని సర్వగుణ శుభ సూచకాలన్నీ కూడా ఉదర్కే ఎప్పుడైతే వికసించాయో క్రమంగా, ఎప్పుడైతే ఆ శుభ సూచకాలన్నీ కూడా ఆవిర్భవించాయో సానుకూలంగా మరి అనుకూలమైన టైంలో గ్రహోదయే ఈ గ్రహ ప్రభావాలన్నీ కూడా అనుకూలంగా అన్ని గ్రహాలు చక్కగా అనుకూలంగా ఉన్న సమయంలో మరి జన్మించాడట వంశధరుడు అంటే వంశవారస్తుడు వంశోద్ధారకుడు పాండుర్భూయ అంటే పాండురాజు యొక్క తేజసం కలిగినటువంటి వాడు. పాండురి ఓజస పాండురాజు లాంటి తేజస్సుతో ఈ పాండు వంశంలో ఆయన మళ్ళీ జన్మించాడు అని చెప్పి చెప్తున్నారు. పాండు వంశధారుడు జన్మించాడు. ఏది ఆ శుభ సూచకమైన టైమ్స్ అన్ని వచ్చినప్పుడు గ్రహాలన్నీ అనుకూలంగా ఉన్న సమయంలో ఇతను జన్మించడం జరిగింది. సో గ్రహ ప్రభావం అనేది నిజం అని చెప్తున్నారు ఇక్కడ భాష్యంలో. అందుకే ఇక్కడ ఆ మాట వాడారు అంటే ఊరికినే వాడలేదు వ్యాస మహర్షి. గ్రహాలన్నీ అనుకూలంగా ఉండడం, శుభ సూచకమైన సమయాలు ఉంటాయి, అది మా ఊరికినే ఊహాత్మకం కాదు, అది నిజమేను అని భాష్యంలో చెప్తున్నారన్నమాట. సో మరి అన్ని ఈ గ్రహ ప్రభావాలు అవన్నీ కూడా మనం అందుకే మరి అందరూ నక్షత్ర ప్రభావాలు ఆ తర్వాత ఈ గ్రహ నక్షత్ర ప్రభావాలు వీటన్నిటిని బట్టే మనిషికి దేహం కూడా వస్తూ ఉంటుంది అని చెప్పి చెప్తున్నారు. సో అట్టి గ్రహ నక్షత్ర ప్రభావాన్ని అనుసరించి చరణ అనుభవించడానికే జీవుడు ఈ దేహంలో పొందుతూ ఉంటాడు. అంటే మన దేహంలో ఉన్నంత వరకు ఒక రకమైన పంజరంలో ఉన్నట్లే కదా. సో మన గ్రహ ప్రభావం నక్షత్ర ప్రభావాన్ని అనుసరించి మనం ఈ జీవనం వస్తూ ఉంటుంది అని చెప్పి చెప్తున్నారు. అందుకే మనిషి భవిష్యత్తు జన్మ నక్షత్రాలను బట్టి ఉంటుందని చెప్పి జ్యోతిష్కులు జాతకాలు అవి కూడా చేస్తూ ఉంటారు కదా. సో అదొక శాస్త్రం, గొప్ప శాస్త్రం. అయితే దుర్వినియోగపరిచినంత మాత్రాన శాస్త్రం వృధా పోదు. అది దుర్వినియోగపరిచే వాళ్ళు కూడా ఉండొచ్చు, కానీ శాస్త్రం శాస్త్రమే అంటున్నారు, వ్యర్థం కాదు. పరీక్షిత్ మహారాజు మరి చివరికి పరీక్షిత్ మహారాజు అయినా భగవంతుడైనా సరే అవతరించినప్పుడు ఒక శుభ నక్షత్రంలోనే ఒక నక్షత్రంలో అవతరిస్తాము. ఇలాంటి గొప్ప భక్తులు భగవంతుడు శుభ నక్షత్రంలో జన్మిస్తూ ఉంటారు. ఆ రకంగా ఈ శుభ నక్షత్రాల్లో జన్మించినప్పుడు
మరి దేహం మీద కూడా దాని ప్రభావం ఉంటుందట, మనం మంచి సమయంలో గనక జన్మించినప్పుడు. సో భగవంతుడు ఈ జగత్తులో అవతరించే సమయంలో అత్యంత శుభ నక్షత్రం ఏర్పడుతుందట. కాబట్టి ఆ సమయాన్ని ప్రత్యేకంగా జయంతి అనే నామంతో కూడా పిలుస్తూ ఉంటారు. ఆ నామాన్ని వేరే ప్రయోజనాల కోసం ఉపయోగించి మనం దుర్వినియోగపరచకూడదు. పరీక్షిత్ మహారాజ్ మరి గొప్ప క్షత్రియ రాజే కాకుండా భగవద్భక్తుడు కూడాను, కాబట్టి అతను కూడా అశుభ గడియల్లో జన్మించే అవకాశమే లేదు అంటున్నారు. సో ఇలాంటి భక్తులందరూ కూడా శుభ గడియల్లోనే జన్మిస్తూ ఉంటారు. కాబట్టి గౌరవనీయులైన వ్యక్తుల్ని మనం ఆహ్వానించాలన్నప్పుడు మనం చక్కని సమయం ప్రదేశాలు ఎంచుకుంటూ ఉంటాం కదా, మంచి ప్లేస్ లో ఒక మంచి సమయంలో ఎవరినైనా ఆహ్వానించాలి అనుకున్నప్పుడు. అలాగే భగవంతుడి చేత ప్రత్యేకంగా రక్షింపబడి మహారాజును ఆహ్వానించడానికి కూడా శుభ నక్షత్రాలన్నీ వాళ్ళ ప్రభావాన్ని చూపించి ఒక తగిన సమయాన్ని వాళ్ళు ఎంచుకున్నాయట అవన్నీ కూడా. సో ఆ రకంగా భాగవత నాయకుడిగా ఉన్నందుకు పరీక్షిత్ మహారాజు జన్మించాడు. మరి పరీక్షిత్ మహారాజు వల్లే ఈ భాగవతం ప్రవచనం చేయబడింది. సో ఆయన భాగవత నాయకుడు అంటున్నారన్నమాట. భాగవత నాయకునిగా చెన్నొందుటకు పరీక్షిత్ మహారాజు జన్మించాడు. అలాంటి గ్రహ నక్షత్రాల అనుకూల అమరిక మానవ సంకల్పంతో కలిగేది కాదు అంటున్నారు. ఇది భగవత్ సంకల్పం ఉంటేనే అన్ని అనుకూల లక్షణాలు మరి ఏర్పడతాయి. మరి పాపపుణ్యాల కర్మలను అనుసరించి, మన యొక్క పాపపుణ్య కర్మలను అనుసరించి ఆ ఏర్పాటు జరుగుతుంది. అది మనకి ఎంతో పుణ్యం ఉంటే అన్ని శుభ లక్షణాలు కూడా ఆ రకంగా అమర్చబడతాయి జననమప్పుడు. మరి మనకి పుణ్యం లేనప్పుడు అది ఎటువంటి నక్షత్రాలు ఉండాలో అటువంటివి అమర్చబడతాయి అని చెప్తున్నారు. సో మనం నచ్చిన పుణ్య కర్మలు వల్ల ఇది ఇక్కడ జరుగుతూ ఉంటుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఆ పుణ్య కర్మల ద్వారానే ఏది వచ్చినా, ధనమైనా, విద్య అయినా, సౌందర్యమైనా, ఎటువంటి వైభవం అయినా, ఎటువంటి వైభవం అయినా వచ్చేది మన కర్మలను అనుసరించే అని చెప్పి చెప్తున్నారు. సో ఇంతకీ మన శ్లోకంలో చెప్పింది ఏంటి అంటే, ఈ రాశి చక్రపు శుభ సూచకాలన్నీ క్రమంగా వికసించే టైంకి మరి పాండురాజు తేజస్సుతో సమమైన తేజస్సుతో ఈ పాండు వంశధారుడు జన్మించారు అని చెప్పి వివరించారు. సో సో 12 శ్లోకస్ చూసాము. మరి ఇక్కడతో ఆపుదామా? ఇంకొక 2 శ్లోకాస్ చూద్దాం. ఇక్కడతో ఈరోజు క్లాస్ మరి స్టాప్ చేద్దామా? ఈ నెక్స్ట్ శ్లోక కూడా చూద్దాం. తస్య ప్రీతమనా రాజా విప్రైర్ధౌమ్య కృపాదిభిః చాతకం కారయామాస వాచయిత్వా చ మంగళం. శ్రావణి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ గురుజీ. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ గురుజీ. పరీక్షిత్ మహారాజు జననముచే మిగుల ప్రీతి చెందిన ధర్మరాజు అతని జాతక సంస్కారమును జరిపించను. ధౌమ్యుడు మరియు కృపాచార్యుని అధ్యక్షతన గల బ్రాహ్మణులు మంగళకరములైన మంత్రములను ఉచ్చరించిరి. థ్యాంక్ యూ మాతాజీ. థ్యాంక్ యూ గురుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఆయన జనంతో ప్రీతి చెందారు న్యాచురల్ గానే. మరి ధర్మరాజు అందరూ కూడా సో అతనికి జాతక సంస్కారాన్ని జరిపించడం, మరి ధౌమ్యుడు కృపాచార్యుడు వాళ్ళ అధ్యక్షతలో మరి బ్రాహ్మణులు మంగళకరాలైన మంత్రాలన్నీ కూడా ఉచ్చరించారు అని చెప్పి చెప్తున్నారు. సో తస్య ప్రీతమనా రాజా, ఎంతో ప్రీతుడై రాజు ధర్మరాజు విప్రయుద్ధ బ్రాహ్మణులందరితోనూ కూడా ధౌమ్య, కృప అంటే కృపాచార్యుడు, ఆదిభి మొదలైన వాళ్ళందరూ జాతకం కారయామాస, శిశువు యొక్క జాతకం సంస్కారం జరిపించారు అని చెప్తూ వాచయిత్వ ఉచ్చారణ ద్వారా కూడా మరి అంటే ఈ మంత్రాలన్నిటితో, మంగళప్రదమైన మంత్రాలన్నిటితో వాళ్ళు ఈ జాతక సంస్కారాలన్నీ కూడా సాధించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది ఈ శ్లోకంలో మనం చూస్తుంది. సో ఇక్కడ
మరి శిశువు జన్మించిన తర్వాత ఈ సంస్కారాలన్నీ చేయడం. మరి పురోహితుడు, రాజపురోహితుడు ఎవరంటే వాళ్ళకి ధౌమ్యుడు, అలాగే మరి కృపాచార్యుడు, మరి ద్రోణాచార్యుల యొక్క ఆయన తోడళ్ళు, ఆయన సేనా నాయకుడు, ఆయన గొప్ప వీరుడు. కృపాచార్యుడు ఒకడు, మరి ఆయన కూడా ఆ యుద్ధంలో చంపబడని వాళ్ళలో ఆయన ఒకడు. సో యోగ్యులైన బ్రాహ్మణుల సహాయంతో ధర్మరాజు అలా జాతక కర్మలన్నీ కూడా చేయించారు. ఆ ఇరువురు యోగ్య పురోహితులు బ్రాహ్మణుల సహకారంతో మరి ఆయన చేయడం జరిగింది అని చెప్పి చెప్తున్నారు. సో ఈ కర్మలన్నీ ఊరికినే ఒక ఉత్సవాలు కాదు, దానికి ఒక ప్రత్యేకమైన ప్రయోజనం కూడా ఉన్నది. అందుకనే ఈ గొప్ప గొప్ప బ్రాహ్మణులు విజయవంతంగా వాటిని చేయగలరు. ఇటువంటి బ్రాహ్మణులు ఈ రోజుల్లో మరి అందరూ మనకి దొరకటంలా. మరి కలియుగంలో ఆధ్యాత్మిక ఉన్నతి అనేది మరి దానికంటే కూడా పాంచరాత్రికి శుద్ధ విధానమే మేలని అనుకుంటున్నారు అందరూ. సో ఇటువంటి వాళ్ళు కూడా ఈ రోజుల్లో దొరకడం లేదు. ఈ కృపాచార్యుడు శరద్భానుని తనయుడు, గౌతముడి యొక్క వంశస్థుడు, గౌతమ వంశం అన్నమాట. సో ఆయన జన్మ కూడా అకస్మాత్తుగా జరిగిందని చెప్తూ ఉంటారు. ఈ శరద్భానుడు జనపది అనేటటువంటి స్వర్గలోక అప్సరస్ ఒక ఆవిడ్ని కలుసుకోవడం జరిగినప్పుడు ఇతను 2 భాగాలుగా రావడం జరిగింది. వెంటనే ఒక భాగం నుండి ఒక మగ శిశువు, ఇంకొక భాగం నుంచి ఆడ శిశువు, కవల 2 శిశువులు, 2 శిశువులు జన్మించడం జరిగింది. మగ శిశువేమో కృపాచార్యుడైతే ఆడ శిశువు కృపి ఆవిడ పేరు అని చెప్పి చెప్తున్నారు. సో వేట కోసం అరణ్యానికి వెళ్ళిన ఈ శంతన మహారాజు ఈ 2 కవల పిల్లల్ని చూసి తగిన సంస్కార కర్మల ద్వారా ఆయన వాళ్ళని బ్రాహ్మణత్వం స్థాయికి తీసుకొచ్చాడట. ఈ కృపాచార్యుడు మరి ద్రోణుడు వలె గొప్ప సేనా నాయకుడు. ఆయన కూడా ఆయన సోదరి కృపి ద్రోణాచార్యుడిని వివాహం ఆడిందన్నమాట. సో కృపాచార్యుడు దుర్యోధనుడి పక్షం వహించి కురుక్షేత్ర యుద్ధంలో పాల్గొన్నాడు. మరి ఎందుకు అంటే ద్రోణాచార్యుడితో పాటుగా. సో కృపాచార్యుడు పరీక్షిత్ మహారాజ్ జనకుడైన అభిమన్యుణ్ణి వధించాడు. మరి అభిమన్యుని చంపింది చివరికి కృపాచార్యుడే. సో ద్రోణాచార్యుడిలాగా గొప్ప బ్రాహ్మణుడు కాబట్టి పాండువంశం వాళ్ళు అతనికి గౌరవాన్ని ఇచ్చారు. మరి ఆ రోజుల్లో వాళ్ళు ఒక యుద్ధం అంటే ఆ యుద్ధంలో చేసేటప్పుడు వాళ్ళ పర్సనల్ కక్షలేవి లేవు, వాళ్ళు చేయవలసింది వాళ్ళు చేశారు. మరి అభిమన్యుని చంపినా కూడా మరి అది ఆయనకు డ్యూటీ గాని మనకు అర్జునుడికి భగవంతుడు బోధించినట్లు ఆయన చేశారు. సో వాళ్ళు మరి అశ్వత్థామలాగా తెలివి తక్కువగా వెళ్ళి యుద్ధం అయిన తర్వాత నిద్రపోయే పిల్లల్ని చంపినట్లుగా వీళ్ళు ప్రవర్తించలేదు కదా. సో ఆయనకు ఇంకా వాళ్ళ ఆ స్థానంలో ఒక స్థానాన్ని కల్పించారు, ఆయన గొప్పతనానికి తగ్గ స్థానాన్ని. సో ఇట్లా ఈ అరణ్యానికి వెళ్ళినప్పుడు ధృతరాష్ట్రుడు ఈ పాండవులు అరణ్యానికి జూదంలో ఓడిపోయి అరణ్యానికి వెళ్ళడం జరిగింది కదా. అప్పుడు ధృతరాష్ట్రుడు వాళ్ళకి కృపాచార్యున్నే ఇచ్చారు, మీరు మార్గదర్శకానికి మీకు ఒక మంచి బ్రాహ్మణుడు కావాలి అని చెప్పి కృపాచార్యులే వాళ్ళ వెంట వెళ్ళడం జరిగింది అనమాట. యుద్ధం తర్వాత ఈ కృపాచార్యుడు మళ్ళీ రాజ్యసభలో ఈ సభ్యుడవ్వడం జరిగింది. సో ఈ పరీక్షిత్ మహారాజ్ జన్మించిన సమయంలో ఇదంతా కూడా ఈ కార్యాన్ని జయప్రదం చేయడానికి, ఈ మంగళప్రదాలైన వేద మంత్రాలు ఉచ్చరించడానికి ఆయన్ని వీళ్ళు ఆహ్వానించారు. సో ధర్మరాజు రాజప్రాసాదాన్ని వదిలి హిమాలయాలకు మహాప్రస్థానానికి వెళ్లే సమయంలో కూడా పరీక్షిత్ మహారాజుని కృపాచార్యుడికి శిష్యుడిగానే అప్పగించి వాళ్ళు వెళ్ళడం జరిగింది అనమాట. ఈ కృపాచార్యుడు పరీక్షిత్ యొక్క రక్షణాభారాన్ని స్వీకరించాడు కాబట్టి అందుకే ధర్మరాజు తృప్తితో భయం లేకుండా వదిలి వెళ్ళగలిగాడు మహాప్రస్థానానికి అని చెప్తూ, గొప్ప పరిపాలకులు, రాజులు, చక్రవర్తులు అందరూ కూడా కృపాచార్యుని లాంటి నిష్ణాతులైన బ్రాహ్మణుల నిర్దేశంలోనే వాళ్ళంతా వర్తించారు. సో అందుకే వాళ్ళందరికీ కూడా సరి అయిన గురువులు ఉండేవారు ఆ రోజుల్లో, గొప్ప గొప్ప గురువులు. సో తత్కారణంగానే వాళ్ళు రాజ్యభారాన్ని కూడా అంత చక్కగా నిర్వర్తించారు. అంటే వాళ్ళకి ఈ రకమైనటువంటి మార్గదర్శకులు ఉండేవారు అన్నమాట. అది చెప్తున్నారు ఇక్కడ కృపాచార్యుల గురించి ప్రత్యేకంగా, ఎందుకంటే వాళ్ళంతా ఆయనకి జాతక సంస్కారాలు జరిపించారు కాబట్టి. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. సో ఈరోజు క్లాస్ ఇంతటితో ముగిద్దాము.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ వైష్ణవేభ్యో నమో నమః.